যে রিল্যাক্স অই থাইক্কে দে, হত ডইল্লা গরের। ঢং গরি, তোর বইন ফজাতি বিউটি আফারে দেইক্কস না? আঁরারে মাইর টাইর হাবাই, ইতি একবার রাজরানীর ডইল্লা বই লইয়ে দে। বই ন থাইবো না ইতি, হতাইন হাম গইজ্জে। আঁরা দুনুজনর নামে ফেঁচ লাগাইয়েনে মাইর টাইর হাবাইয়েনে এহন আজুরি বই লইয়ে দে ইতি। চল, ইতির লই face two face অই আই গই। ইতি কি সমস্যা ইন ফুছর গরি আই। ইতির লাই কি দেশত টিকিত ফাইজ্জুম নাকি দেশ ছাড়ি যাইমু গই? ডুনাইয়ে তুই যা গই, ইতির লই face two face অইবার লাই। ইতি আঁরে দেইলে হামত ধরাই দিবো। ওমা, আঁই থাইকতে তুই এইল্লা কেনে ডরাবি? আঁই ন আছি না, তুই ন ডরাইস। তুই আঁর লই চল। ইতির লই বেক কিছু লইয়েনে এক্কানা বুঝাফরা গরন ফরিবো। আর হইবার না, আঁরা চলর ব্যবসা ন গইজ্জুম না, ইতিত্তুন এক্কানা ইনভেস্টমেন্ট লন ফরিবো তো। হনে দিবো দে ইনভেস্টমেন্ট? ইতি দিবো দে ইনভেস্টমেন্ট? ইতি তো এক ফইসাও দিতো নু, উল্টা ইতি আঁরারে ঝামেলাত বাজাই দিবো। ইয়ান লই তুই চিন্তা ন গরিস। ইতি কিছু গরিত ফাইত্তো ন। আঁই মাইজ্জা মামুরে বউত আগে ম্যানেজ গরি ফেলাই। মাইজ্জা মামু আঁরার লাই ইলিয়াস মামুরে দিয়েনে দইশ্য চল আনাই রাইক্কে। কি হস ডুনাইয়ে, তুই আঁরে ন হস দে কিল্লা আগে? আগে হইবার সময় হড়ে ফাইলাম, মাইর হাইতে হাইতে তো দিন শেষ। এনা ঠিক কইয়স, কিন্তু আঁই এইল্লা দুখ ন ফাই। তে আঁই কি দুখ ফাই নি? আঁইও দুখ ন ফাই। ডুনাইয়া, আঁরার যেত্তে চল কিনা অই গিয়ে গই, তইলে ইতিত্তুন আর ইনভেস্টমেন্ট কিল্লা লাগে দে, ইতিরে হঅন কিল্লা ফরের দে? অনে অনে গন্ডগোল ন বাজাইস। দূর, ইতিত্তুন টিয়া হনে লদ্দে, ইতি যে মোটা। আঁই তো ইতিরে দেহাইতাম চাইদ্দি, আঁরা কি জিনিস। ইতি হাজার চেষ্টা গইল্লেও আঁরার ইন্টেলিজেন্ট মাইন্ডর লগে আড়ি আইত ফাইত্তো ন। তইলে চল, ইতির লই মোকাবেলা গরিবার সময় আই গিয়ে গই। ইয়েস, টুঙ্কু, চল। কিরে বিউটি আফা, কেন আছস তুই? শরম ন লাগে, এতাইন মাইর হাইয়েনে আবার মাতর দে? শরম ন লাগে এনে তো তোর লই মাতির। আর ঠ্যাং কুড়াই বস না, আরো মানুষজন ন বইবো না? আঁই আঁর বড় বাড়িত আইচ্ছি দে জিরাইবার লাই, কেউত্তু বইস্তো মনে হইলে তোরা দুনুজন উডি যাবি। যেইল্লা গরিয়েনে হঅ, তুই যেন তোর হউরর বাড়িত হাম গরিয়েনে উল্ডাই ফেলস রে, তোর হবর আঁই ন রাখি নি? যাইয়েনে আঁর লাই এক কাপ চা লই আ গই, আর মুখে মুখে মাতর দে কিল্লা, একবার সোয়ারাই গাল ফাট্টি ফাড়াই ফেলাইয়ুম। তোর লই মাতের দে রে, এডে কি আর কেউ আছে না? অ ফু! এই চা বিউটি আফা, ফু ফু ন গরিস। আঁর লই face two face হতা হর, তুই আঁর লই হতা হ। হতক্ষণ আগে ফু মারিয়েনে ফিডর চামড়া তুলি ফেলাই দে, মনত নাই তোত্তে? এই হনো ব্যাপার ন, এইল্লা হত মাইর হাই আঁরা, ভবিষ্যতে আরো হত মাইর হাইয়ুম। এগিন লই চিন্তা গইল্লে আঁরা ক্রেজি কিছু গরিত ফাইজ্জুম না, কি হস টুঙ্কু? এইল্লা লিচ্চর কেনে থাহে, মাইর হাইয়েনে, তঅ কেনে তোরাত্তে এক্কানা শরম ন লাগে? আর তুই আইজো বই লইস দে, তোরে হই দি ন আঁর লাই এক কাপ চা আনিবার লাই? তুই তো কেনে আঁরে তোর বদ্দিন্নে চর ফাইয়স ফানলা। তুই আঁর বদ্দিন্নে চর। ইয়ে যন না নাকি আঁই মারে হইয়ুম। অ মা! এ হারা ন চিল্লাইস। শেফালি আন্টি, এক টিল্লা চা বুয়ো তো চুলাত। ইতি যে হদিন আছে, ইতিরে হালি চা হাবাইয়ুম দে। ইতিরে চা দি গোসল গরান দরহার। চা দি গোসল গরাতি? আইসো না, আঁরে চা দি গোসল গরাতি। এ চা বিউটি আফা, তুই আঁরার লগে বউত অন্যায় গরি ফেলাইয়স। কিন্তু এগিন তোরে মাফ গরি দিয়েনে, আঁরা তোরে উগ্গা সুযোগ দিতাম আইচ্ছি। আঁরা চাইলে অইন্য যে হনো কেউরে সুযোগ ইবা দিত ফাইত্তাম, হারন আঁরার লগে মিলিয়েনে ব্যবসা গরিবার লাই বড় বড় ইনভেস্টর অক্কল রেডি অই থাইক্কে। আঁরার বিগত দিনর ব্যবসায়িক রেকর্ড এত স্ট্রং দে, গুরা চিটাং শহরর ব্যবসায়ী মানুষ অক্কল চাদ্দে টুম্পা ইস্কান্দরর লগে ব্যবসা গরিয়েনে ব্যবসাত আরো উন্নত গরিবার লাই। কিন্তু আঁরা একমাত্র সুযোগ ইবা হারে দিতাম আইচ্ছি জানস না তুই? আঁই ন জানি, জাইনতামও ন চাই। তোরা কি আঁরে বড় আম্মু ফাইয়স না, তোরার ডইল্লা ফেলটুস অক্কলরে আঁই ইনভেস্ট গইত্তাম? আফা, তুই আগদি আঁরার প্ল্যান ইবা হুনস না, আঁরা ইবার হরবাইন্নে অর্গানিক চল বেচির। অর্গানিক চল ইবা আবার হন্ডিল্লা? ইয়ান হইত ন ফারস কেন? অর্গানিক মানে অইলদি টাটকা খের, ভুসি হাবাইয়েনে চল এগুন বলাইয়ে দে। হনো ডইল্লা ওষুধও ন হাবা, ইনজেকশনও ফুশ ন গরে। ফার চলত 10-20 হাজার টিয়া লাভ গরিবার সুযোগ আছে। তুই হনো কিছু চিন্তা ন গরিয়েনে চুপ কাডি 5 লাখ টিয়া ইনভেস্ট গরি ফেল। তারফরে? তারফরে তুই ভুলি যা গই আঁরারে ইনভেস্ট গইজ্জস দে ইয়ান। যা গরনর আঁই এদ্দে নিস্কু গইজ্জুম। আঁরা রতে আতে হাডি বেচি, তোরে তোর লাভ বুঝাই দিম। তুই হালি লাভ দিবি দি, আসল হঁত্তে দিবি? আবার আসলও লাইবো না তোত্তে, আসল কিল্লা লাগদে? ফরবর্তী ব্যবসাত ইনভেস্ট গরন ন ফরিবো না আঁত্তে? তইলে আঁরে এক্কানা চিন্তা গইত্তো দে। টুম্পা, এত না আফার ঠ্যাঙ্গিন চিবি দে তো। দেইক্কস না তুই, আঁই তোরে হইলাম দে না, ইতি আঁরে দেইলে হামত ধরাই দিবো। কেন গরিবি টুঙ্কু? দেস না আঁরার ইনভেস্টর না না। আসলে বিউটি আফা কি জানস না, তোর ডইল্লা দূরদর্শী মাইফুয়া আঁই আঁর এই জীবনত খুব হম দেইক্কি। বাজি, এসকো, আঁর আফার ডইল্লা বুদ্ধিমতী, আঁর আফার ডইল্লা সাহসী, আঁর আফার ডইল্লা ফজাতি, আঁর আফার ডইল্লা হতা চালনি, আঁর আফার ডইল্লা ফুলন দেবী আর উগ্গাও আঁই ন দেকি। ঠ্যাঙর কিনারা আছস, এন কিক মাইজ্জুম দে, রুমর বাদ্দি যাইয়েনে ফরিবি। আসলে আফা আঁই এক্সাইটমেন্টত হই ফেলাই দি। টুঙ্কনি, হতা মাফিয়েনে হইস, আঁরার এঞ্জেল ইনভেস্টরর লগে যেইল্লা এইল্লা হতা হন যাইতো না। তুই ইয়া টিয়া হঁত্তে দিবি? এহন দি ফেলাইলে বেশাবেশি ভালা অইবো। গম মতে ঠ্যাং চিব, আঁই আর এক্কানা চিন্তা গরি লই। আর হতন চিন্তা গরিবি, চিন্তা গইল্লে চিন্তা বাড়ে। দুনিয়াত নো চিন্তা do ফুর্তিত থাহন ফরিবো দে। আর লাভর টিয়া এগুন যদি আফা তুই ডিপিএস গরিয়েনে রাখি দস, তইলে জায়ান মরির ভবিষ্যতত হামত আইবো দে না। বিউটি আফা, এক্কানা বুঝিবার চেষ্টা গরসু না। তুই যেত্তে ডেন আতে বাঁ আতে টিঁয়া হামাবি, এত্তে তোত্তে দুলাভাইয়র লগে টিঁয়ার লাই আর হইজ্জা ফজাত গরন ফইত্তো ন। দুলাভাইয়র জানও বাঁচিল, তুইও তোর টিঁয়া বেক উড়াই ফেলাইত ফারিবি। মনে হইলে তুই রেস্টুরেন্টত যাবি, মনে হইলে তুই শপিং গইত্তো যাবি, আবার মনে হইলে তোর বান্ধবী জুলেখা, মালেকা, আসমা, রেখা, তারারে লইনে কিটি পার্টির আয়োজন গরি আইচ্ছা তোরা সা মাইনষর নামে হতা ছিঁড়াছিঁড়ি গরিত ফারিবি, গিট্টা লাগাইত ফারিবি। নো চিন্তা, do ফুর্তিত থাকিবি দি, do ফুর্তি, নো চিন্তা। বেক বুঝিলাম। টুম্পা, এক্কান হাম গর, ওই নতুন তেল লইয়েনে আফার মাথাত সুন্দর গরি লাগাই দিয়েনে এক্কান মাসাজ গরি দে। এতন আঁই আঁর হতান চিন্তা গরি লই। অরা, হতা অইন্নস না ইতির, ইতির লগে বিজনেস মিটিং গরির নি, ইতি আছে আঁরে হতন ঠেং চিবি দে, হতন মাথা চিবি দে, হতন চা বানাই দে। অদর হতা কিছু ন হর, হালি চিন্তা গরি, চিন্তা গরি, কিয়ান চিন্তা গরি উল্ডে ফেলর দে তুই। মাথাত তেল লাগাই দিলে দে, নইলে ইয়ত্তুন দূর অ, দুনোজন দূর অ। তে বিউটি আফা, তে তুই কি চিন্তা গইজ্জুস, ইয়ান ন হবি নি? আঁই চিন্তা গইজ্জি দে বাইক্কা হাম ইগিন আঁই গইত্তাম ন, তোরারে গইত্তামও দিতাম ন। ব্যবসা যাত্রা গইত্তি নি, এতন ধরি ঠেং চিবিস দে কিল্লাই, আর তোরে আঁই হইলাম না, ইতি আঁরে ইতির ডাগদি ফাইলে হালি হামে আরাইবো। ঠেং চিপতে চিপতে আঁর আতর অলগুন সব বিষ অই গিয়ে গই। তে তুই যেত্তে ইনভেস্ট গইত্তি ন, আঁরার মূল্যবান সময় নষ্ট গইজ্জুস দে কিল্লাই? এতনে আঁরা লাখ লাখ টিঁয়ার প্ল্যানিং গরি ফেলাইত ফাইত্তাম। কিল্লাই ইয়ান আঁই মাঅর দেন ফুরে গম মতে বুঝাইয়েনে হইয়ুম। তোরার হাম অইলদি ফরালেহা গরন, তোরা ফরালেহা ন গরিবি, তোরা কিল্লাই চল বেইচতো যদ্দে? যেইল্লা গরি এনে হর, যেন আঁর ফরা এগিন তুই ফরি দিয়ে গেছে রে। আঁই তোরে লাস্ট উগ্গা সুযোগ দিয়েনে বন্ধুত্বর আত বাড়াইতাম আইচ্ছিলাম দে। হারন তোরা ভাই বইনর জ্বালা আঁই টিকিত ন ফারি। তুই জ্বালদ্দে দেশত থাকিয়েনে, তোর ভাই ঘরর হাম্বা চলমাইন্না জ্বালাদ্দে বিদেশত্তুন। আর তোর নানির হতা তো আঁই বাদই দিলাম। ইবা আঁর হিসাবত ন আইয়ে। তুই কেনে আঁরার চল বেচন বন্ধ গরস, আঁই চাই লইয়ুম। চাই লইস। তুই এডে বই লইস দে কিল্লাই, হুরবান এক্কান আইয়ের, তোর হউর ভাই যাইত ন ফারের না, হালি এডে বই বই না আঁরার ফিছদি গুডি চালর। যাইতো ন তো ইতি, দুলাভাইর লই হইজ্জা গরি আইচ্ছে জানো না, দুলাভাই যেতন নিতো আইস্তো ন, ইতি এতন দর দেহাইবো। লই ফেলাইয়স না হবর, কি হইয়ে দে তোর দুলাভাই তোরে? তুই যেন ন জানস রে, তোর জ্বালা আঁরা টিকিত ন ফারি, এডে মানুষ ইবার কি অবস্থা, ইয়ান আঁরা গম মতে হইত ফারি। টেঙ্গনি চালা, এডে বই সময় বরবাদ গরনর দরহার নাই। তোরে তো আঁই ফইল্লাত্তুনই মানা গইজ্জিলাম, আয়, দুনাই হত্তুন। বেডে বা, তুই আরেকবার ভাবি চাবি নি? দূর অ ইয়ত্তুন। এডঙ্গা চাল। ও ফুত, হালা হালা বই লইস দে না, মা হামে হামে, তুর লাক্কানা বইয়েরে হতাবার্তি হই ন ফারি। হঅর দে না মা চিন্তাধারা বন্ন ধরে, বারা ঘর দুইয়ান হালি। হ্যাঁ, ইয়ান লইয়ো টেনশনত আছি। তুই, তোর হউরির হবর টবর কি? কেন আছে আঁর বিয়াইনে? আঁর হউরির হতা আর ন হইয়ো। 2 দিন ফর ফর হালি মাইয়া অলরে ইয়ান দন ফরিবো, ইয়ান দন ফরিবো, এগিনত আছে দেরি। আঁর ভাই দুনুয়া তো আত দুনুয়ান তুলি সারেন্ডার গরি ফেললে, তোরও জামাইর উদ্দি যা দেরি। আঁর ভাই দুনুয়া নিজরার লাই নয়া নয়া ফার্নিচার কিনের, বিদেশত যার, নিজরা তো যার যার। আলা আলি অলরেও লইয়েনে যার দেরি বিদেশত। আচ্ছা না, তোর ভাই বড় চেহারা দেইলে বুঝা যা, ইবা একবারে চিকন শতানি রে, নাহে মাতি মাতি, নাহে মাতি মাতি, বেক তোর জামাইর গারত তুলি দি সরি যাগই দিন দি। আর ন হইয়ো মা, ওই আঁর মঅর ঘরর ননদর বিয়া অইল দি, তুই ইবারে বলে আঁর হউরিত্তু উগ্গা চল দিতো মনে হর। আঁর ভাই দুনুয়া তো না হই দিয়ে, হদ্দে দনর হনো দরহার নাই। ও মা, ইয়ানল্লাই আঁর হউরি হান্দি রান্দি এক্কান দি অইয়ে। তো তোর জামাইরে হইয়্যে, আর তোর জামাই তো আর না হন ন শিকে। তারপরে? তারপরে আর কি, তোর জামাইরে আঁই হইলাম দে, তোর ভাই দুনুয়া যেত্তে না গইজ্জে, তত্তে আর কিল্লাই দন ফরের দে। ও মা, তোর জামাই আঁরে কি হইল জানো না? আঁরে হদ্দে তঁই এসব এগিনত মাথা ন ঘামাইয়ো। তো আঁই হইলাম দে যেইল্লা মনে হইল্লা গরো গই, আঁই আঁর বড় বাড়িত যাইনে 2 দিন থাই আইগি। ও বাজি, ও ঝি, হউর বাড়িত শান্তিত থাকিতো ফাত্তি ন, ছাড়িতো ফাত্তি ন, হউর বাড়ি অইলদে এইল্লা জিনিস। ওই হঅ দে ন না, কেডাল্লাই গিলিত ন ফারির, ওয়াদল্লাই ছাড়িত ন ফারির, এই অবস্থা অই গেল গই দেরি। মারে ন দেহন না, অজম গরির দি, এন হউর বাড়িত টিকি লই দি। সংসারর চাবল্লাই মা এক্কানা মার পলিটিক্সত সময় দিত ন ফারে। আর এনে তুই এক্কানা জামাই মিক্কা খিয়াল রাখিস, বইন আরো দুয়া আছে। তোর হউরি ফাইল্লে এগুনর বিয়ার হরস ফাতি তোর জামাইর গাত তুলি দিবো। কিরে আফা, তুই মার রুমর এসি ছাড়িয়েনে ইন্দি আই বই লইস দে? আঁই ছাড়ি আইচ্ছি, তুই বন্ধ গরি দিত ন ফারস না? আঁই কা বন্ধ গরি, আঁই ছাইজ্জি নি, তুই ছাইজ্জুস, তুই যাইনে বন্ধ গরি আবি। অ মা, তই তোর মাইয়ারে কিছু ন হইতা লাইগ্গো দে। এইল্লা যদি আঁই গইত্তাম, ইয়ান লইনে আঁর লই গুরা দিন ফেরফেরাইতা। এনকা লাগাইস তুই, আঁর মাইয়া 2 দিনর লাই বাড়িত বেড়াইতো আইচ্ছে, তুই এনকা গরস, ইতি বুলি গিয়ে বন্ধ গরিবাল্লাই তুই যাইনে বন্ধ গরি দেস না। ও বুকা মা, তোরা যে পার্সিয়ালিটি গইত্তা লাইগ্গো, নিজর মাইয়া দে এনে কিছু ন হইতা লাইগ্গো দেরি। ইতি নিজর মাইয়া, তুই কি ফরর মাইয়া না রে? টুম্পনি, মুখ ন বাইজ্জাইয়েনে আঁরে এক গলস ঠান্ডা ফানি হাবা। আবার হামে আরো দে তুই আঁরে, আঁই এক্কান জিনিস খিয়াল গইল্লাম দেরি, তুই বাড়িত আইলে তুই রতা আতে হাড়িয়েনে কিছু গরিত ন ফারস, তুই কি তোর হউর বাড়িত বল বেক রাখিয়েনে মুখত জুল লই আইয়স দে না, আঁরে অর্ডার দিবাল্লাই? আসলে তুই আঁর মাইর হাইয়স দে দেরি অইয়ে না, তুই এইল্লা বাড়ি গিয়স দে। তোর হাম ন গইল্লে আঁই তো বেশি বাড়ি যাইগই। আঁর হাম অইলদে তোর আত চিবি দন, ঠেং চিবি দন, তোরে চা আনি দন, ফানি আনি দন। ও মা, এনকা গর, ইবা তোর বইন না, এনে তোরে হঅর দেরি যাস না। আঁই হইনি ইতিরে কিছু গরিবাল্লাই? তো তুই আঁরে হস না, তারপরে না আঁই গইজ্জুম। নাক ফুলাই ফুলাই ন আঁসিস আফা, তোর আঁসি গিন দেইলে আঁত্তে ঘিন লাগে। আঁই তো তোরে হইলাম, তোর সার্টিফিকেট গিন এক্কানা আঁরে দিবাল্লাই, আঁই এক্কানা আমেরিকাত যাই ঘুরি আইস্তাম, ন দস তুই আঁরে। ও মা, এই মুরুক্করে আঁর সামনেত্তুন যাইতো হ তো। এডুনি, তুই আবার শুরু গরি দিয়স দে না রে। ঘুরাই ফিরাই গাইল আঁরে হাবাই দিয়স কেন? তুই আঁর মুখ ন বাইজ্জেনে ফইত্তে ব গই। ও ঝি, তুই ব নি, আঁই তোর বড় আম্মুরে তোর লাই এক্কানা মধু ভাত বোয়াইতাম হই। আঁই যাইয়েনে চাই, অইয়ে না। ও বুকা মা, আঁই তোঁয়ারে এদিন্নে হই দি, আঁরে এক্কানা ফদ্দা বিরিয়ানি আনিয়েনে হাবো। তঁই আঁরে হইয়ো দে ঘরত ফানি ভাত আছে, ফানি ভাত হাই ল গই। একবারে নিজর মাইয়ারে বড় আম্মুর আতে মধু ভাত বোয়াইয়েনে মধু ভাত হাবাইতা লাইগ্গো। হা, হা আফা, তুই রুহ ফুরাইয়েনে হা, দুনিয়া তো তোর। বড় বাড়িত আইয়েনে এশ আরাম গরস, অউরু বাড়িত যাইয়েনে দুলাভাইয়রে 20 রাগাত লস। আর এহর মাতিবি, জুতা দি বাইজ্জে একবারে তোর হান ফাট্টি ফাড়াই ফেলাইয়ুম। আঁই আইর তোর বড় আম্মুর এত্তুন, তুই যাইয়েনে ফত্তি ব গই। হো সোয়ার হাবাই দিত ফাইত্তাম, তইলে আঁর আরো বেশি গম লাইগতো। এত সহজ ন টুম্পা খানরে সোয়ার হাবন। ও মাইয়া, ও বিউটি। জি ওবা। এডে ন তঁই, লেচু লই আইচ্ছি তো অনল্লা বুলি, অনে ফছন্দ গরন দে ন না? ওবা জি ওবা, আঁর তাল হডে? ও মাইয়া, বাবা আইতে হনো মিক্কা তাল চোগত ন ফরে, ইতাল্লা বুলি আনি ন ফারি। ও বুকা ওবা, তোরা মা বাপ দুনুজনে মিলিয়েনে ইতিরে লই যে অবস্থা গইত্তা লাইগ্গো, ইতি যেন একবারে কুকিয়ারি। আর আফা তুই বাবার সামনে এ ওবা, এ ওবা, এল্লে কিল্লা গরস দে, তুই কি এল্লে না? আহা মনে, এল্লে গরে নাকি? তোর মাইয়ারে তঁই ন চিনো দে ওবা। ইতির আসল রূপ আঁই অদ্দে এস্কান্দর গম মতো চিনি। ইতি তোঁরারে দেইলে ননি অই যাগই দে। তোঁর বড় আফা তো ইবা। বড় আফার লই কি অইলে গরে নে? তোঁরে চাইতো আইচ্ছে দে না, আক্কল। এ চা, এ চা অইলে যা গই তুই। তোর দুলাভাইরে কল গইত্তে শরম লাইলে আঁই কল গরিয়েনে হইর তোরে আইয়েনে লই যাইবার লাই। নইলে আলী আঙ্কেলরে হইর, আলী আঙ্কেল তোরে তোর অউরু বাড়িত ফেলাই দি আইয়ুক। যিক্কের বলা, ইক্কে যা গই। ওবা দেইক্কো না তোঁর মাইয়ায় কেল্লে গরের আঁরে, দুইয়ান দিনর লাই আঁই আঁর বড় বাড়িত শান্তি গইত্তাম আইচ্ছি দি, ইয়াও ন ফারির। ওরে নাটক, ওরে নাটক, এহন আঁই বুঝিত ফাইজ্জি টিভিত নাটক কিল্লা ন চলে। নাটকর মানুষ তো এডে আইয়েনে বই লইয়ে। তুই এডে আইয়েনে আঁর মা বাফরে ইমোশনাল ব্ল্যাকমেইল গরিয়েনে লেচু হর, মধু ভাত হর, এসি ছারি রাহর, হতন বাদে হবি দি, আঁই লাল কেয়ারার ঠেং হাইয়ুম। ইয়ানো তোরে আনি দন ফরিবো। ও মাইয়া, বাবা কিন্তু এহন গুস্সা অই যাইবগই। বড় আফার লই এল্লে গইত্তা লাইগ্গো দে, ইন কিন্তু গম ন। কিল্লা তোঁই গুস্সা অইতা লাইগ্গো দে? এহন আঁই তোর লই গুস্সা অইয়ুম দে ওবা। আজি তোঁরে আঁই হতদিন ধরি হইদ্দি, আঁই তাল হাইয়ুম, বত্তা হাইয়ুম। কিন্তু তঁই ইয়ান বুঝি যাইতা লাইগ্গো। কিন্তু নিজর মাইয়ার লাই তঁই লেচু আইনতে ন ভুলো, লেচু ঠিকই লই আইচ্ছো ইতির লাই। এল্লে গুস্সা ন অইস, আঁর লাই লেচু আইন্নে দে, এত্তুন তুই দুয়া লেচু বেশি হাবি দে এরি, অসুবিধা নাই। তুই হা গই তোর লেচু, তোরত্তুন আঁই উগ্গা বেশিও হাইতাম ন চাই, হমও হাইতাম ন চাই। আচ্ছা মাই, তঁই আর গুস্সা ন অইয়ো। বাবা এহন হামে হাজির ধরি ইক্কে যাইয়ুম। তোঁয়াল্লা বুলি তাল, বত্তা, লেচু, যিন যিন হাইতো মনে হয় বেক লই আইচ্ছুম। আর তোঁয়ার আফা 2 দিনর লাই আইচ্ছে জানো না, তোঁয়ার আফার লই মিলিমিশি তাইবা। ঠিক আছে না? ইতির 2 দিনে ইন শেষ অইতে 10-15 দিন লাগে। মাই ভাই করে বুঝতো ন চাদে। ও বিউটিমণি, তোঁয়াল্লা বুলি কি আইন্নুম বাবা? আরো আনিবা নি ইতির লাই? ওবা, আঁর লাই রসমলাই আনিবা, হাজির ডলি যাইতা লাইগ্গো যেত্তে, ইয়ত্তুন আঁর লাই গ্রিল, তারপরে বিফ কাবাব, নান আর বিরিয়ানি আনিবা। ঠিক আছে, তঁই হনো চিন্তা ন গইজ্জো। বাবা যাইর এহন, তোঁয়ারা দুনোজনর বুলি বেক কিছু লই আইর। ঠিক আছে না? খুদা হাফেজ, দেহা অইবো। হা, হা, তুই হাইতে হাইতে গুরা দুনিয়া সহ হাই ফেলা। এই তোর ফরিক্কা হত্তেরে? লাল শুক্কুবারে আঁর ফরিক্কা, তুই আঁর ফরিক্কা লই চিন্তা ন গরিস, তুই হানা লইয়েনে চিন্তা গর। বেয়াদবি শিখি গিয়স কেন? তোরত্তুন শিক্কি দি।